여색에 빠져 방탕한 삶을 사는 제 모습이 어리석습니다. 세상 여자는 잠든 자신의 형태와 모습을 보여주고 싶어 안달이다. 그림으로 표현될 때도 니모의 매력에 사로잡혀 사람들의 변함없는 마음을 빼앗고 싶어 한다. 애욕은 꽃밭에 숨은 독사와 같다. 사람들은 꽃을 탐해 꽃을 꺾다가 독사에게 물려 죽을 것도 알지 못한다. 재물과 색은 칼날 끝에 달콤한 꿀과 같다. 한번 빨아먹기에 부족하고 혀로 배울 수 있지만 사람들은 달콤함에 취해 그것을 탐한다. 사람이 처자나 좋은 집에 얽매는 것은 감옥과 쇠사슬보다 더한 것이다. 한 그루의 나무를 자르지 말고 욕망의 숲 전체를 잘라라. 위엄은 욕망의 숲에 생긴다. 욕망의 숲과 잡목을 자르고 욕망에 벗어난 자가 되어라. 그리고 영원한 자유를 찾으라. 방종한 마음으로 사업에만 집착하여 오욕에 빠져 정신이 혼미해진 사람은 물고기가 그물에 들어가 괴로움 당하듯이 자신의 과보있음을 외면하고 교만하다가 그 업이 닿으면 눈물 지으며 큰 고통 받으리라. 인간이 쾌락을 좋다 하나 부귀 영화 누렸어도 허전한 마음은 채울 수가 없어라. 젊었을 때는 인생이 무척 긴 것으로 생각하나 늙은 뒤에는 살아온 젊은 날이 얼마나 짧았던가를 깨닫는다. 젊음은 두 번 다시 오지 아니하며 세월은 그대를 기다려주지 아니한다. 석가모니 인생명언.